আমরার শুটিংর ফাঁকে আমরার সাইকন ভাইয়ে গল্পরে ব্রিফিং কররা। পরে খেলাম আমরা। নারীবাদী একটা কনসেপ্ট হয়ে গেল। বাহ, নুরু, নারীবাদী কনসেপ্ট হয়ে গেল। ভাই, ইকানো কিতা চলের? কিতা চলের? অ্যাকচুয়ালি আমরা ইয়া করলাম, আপনার কনসেপ্ট শেয়ার করলাম আঞ্চলিক ভাষায়। আঞ্চলিক শিল্পকলা সব বাদ দিয়া আমরা আঞ্চলিকতার সহিত সহজ সরলভাবে আমরা গল্প শেয়ার করা এখন আলোচনা করি। যে রিয়াফায় যে কস্টিউম বদলাইলা, আনা কইয়া। ও যে আবার কষ্টটা করবা। তারা পয়লা আমারে করাইছইন, আমি গরিব। মানষর বাসাত চাউল খুজাত যাই। হ্যাঁ। বাদে আমি বড়লোক করবো, আমার কুন্তা নাই। এর লাগি আমারে নিয়া তারা সুজা ফ্রেমো খাড়া করছে। আমি গিয়া ফাঁকেদি 10 সেকেন্ড টাইম লইয়া গিয়া একটু লিপস্টিক দিছি। এখন তারা আমারে যেই খালি রিয়া ডাকছে, আমি গিয়াও লগালগ কাপড় বদলাইছি, যাতে বাদে আর আমারে কইন মারামারি হয় না, লইয়া কাপড় বদলাই রেডি। আর আমরা মূলত আসলাম রিয়াফা বেকআপ, কিন্তু আর বেকআপটা বুঝছেন না। হ্যাঁ। ইয়া চেঞ্জ করে। তাহলে বেকআপ দিলিছে। ও বেকআপ কাপড় বেকআপটাও না, উনি এটা গেছেন গিয়ে চেঞ্জ করে। বেকআপ কাপড়, কোনো অসুবিধা নাই, আমি পিন্দিয়া বইলাম, নিজর মনরে বুঝ দিলাম। এটা ব্লগ বানায় না। সম্মানিত দর্শক, অন্ধকারাচ্ছন্ন ঘরের মতো ভিতর বসে আছি আমরা। আমাদের folk song YouTube চ্যানেলর লাগি আমরা ব্লগ করা, আমরা যে ইসলাম ভাই ওরফে কবি আলাউদ্দিন। আমরা কই যাওয়া খুবই খুশি। আমরা মধ্যাহ্ন বিরতির পর আবার আমরা টিমও কাম কাজ কররা, তাই আনন্দিত হিল্লোলিত কল্লোলিত। অনেক দিন বাদে বলতে বোঝা যায়, মানে বিশাল একটা gap। আমরা কাছে বিশাল gap লাগে, আমরা কাছে কইলাম 1 মাস নাই, আমরা কাছে লাগে 1 বছর। ও, আমরা লাখান দেখলাম বিষয়টা দীর্ঘদিন। ও, আচ্ছা, আচ্ছা। আমরা চুয়া খুব খুশি, দাঁত দেখায় না, দাঁত খুব পরিষ্কার আজকে চুয়া। তাই ক্লোজ আপ দিয়ে আমরা আসবো। ইয়া খুব শর্মিন্দা, রুমা খুব শর্মিন্দা। আমরা সামনে সিফার মধ্যে আরো শর্মিন্দা, ও আরো শর্মিন্দা। এটা বেটি। শরম, শরম। এর ঠিক পাশে আছেন আমাদের গাড়ি কারিগর। না, sorry, driver, driver. কারিগর না। ট্রান্সপোর্ট। এরপরেও আমরা যে আসলে ভাবছি এবার একটু ভদ্র হব। থিয়েটার করব সামনে। এরপরে আছেন জাস্ট চিয়া, চিয়া, just chill, sorry. Just chill আছেন আমরা মামু। আমার মামা, মামা, জাস্ট ইদানিংকালে লাসো মাছের মতো চিলো আছে। লাসো মাছর লাখান ডিম আছে, লাসো মাছ। খালি ফুসফুসি করে বেচারা, আসো তোমরা। আমরা বর্তমানে মধ্যাহ্ন বিরতিতে আছি। আসলে সিলেট একটাও টিম আছে একমাত্র রঙ্গিলার, যারা মানে দুপুরে শুটিং করে না, বিকালে আবার সকালবেলা। ভোরবেলা আজকে শুরু করছি, কারণ দুপুরবেলা সানটা মাথা আসলে আমরা এখন রেস্ট নিলাম। বাইরে মাইক চলের, মাইকের লাগি একটা মিলাদ মনে হয় 5 মিনিট না 10 মিনিট রেস্ট নিলাম আমরা। ও বাক্কা দূর মিলাদ হয়। আমরা সম্মান করি মিলাদ রে, আমরা ধর্মীয় যে কোনো ধরনের আচার অনুষ্ঠান আমরা অবশ্যই মান্য করতে বাধ্য। ওটার লাগি আমরা শুটিংটা আপাতত অবস্থায় বিরতিতে আমরা বওয়াত আর কি নিয়ে ঠান্ডা দিই। অবশ্যই কেন সাউন্ড আন না? না, এটা আন না, কিন্তু বওয়াত। না, না, সাউন্ড আছে, মানে টপ সাউন্ড কাজ করলে সমস্যা আছে। আসলে দর্শক আপনারা দেখবা, একমাত্র মাইকর সাউন্ড। লাইটর যে একটা ব্যাপার স্যাপার, এটা একমাত্র রিয়ত পাইবা। ইয়া, কামাইলা। নুরুল ভাই, কিতা কররায়? নুরুল ভাই, আমরা সিনেমাটোগ্রাফার। আমরা নুরুল আমাদের ভাই। নুরুল ভাই, রঙ্গিলা শুরু থাকি যে সার্ভিস দিয়া যাইরা, তাইন বাটার লাখান এখনো দিরা, অক্ষয়। তাইন এফএক্স আমরা দরকার না, আমরা বাটাও বালা, এখনো দিয়া দিরা, আগামীতে দিবা। তো যাই হোক, আমরা শুরু করি দিমু একটু পরে। আপনারা আমরার লাগি দোয়া করবা, আমরা যাতে আজকে ভোরবেলায় শুরু করছি, 5টার সময় শুটিং শুরু করছি, 1 ঘন্টা রেস্ট এখন। আমি দিয়া তো আর নাই। ওখানে নতুন যেটা এখন এটা ছাড়া তো আর নাই। না, এটা ছাড়া। এটা ছিল। স্বামী? ও, স্বামী তো আছে। দীর্ঘদিন বাদে আপনে যে আমরা রঙ্গিলা আইছইন, ব্যাক করছইন, আপনার কিলা লাগে? আমার খুব ভালা লাগে। আমি তো ঘরো থাকিয়া ছটপটি ছটপটি করছিলাম, কোন সময় আইয়া কামো, মানে সবার লগে ইয়ে হইতাম, জড়িত হইতাম, সবার লগে কাজ করতাম। তো আমার কাছে আসলে অত বেশি গ্যাপ আছিল না, তার বাদেও বিশাল একটা গ্যাপ মনে হইছে, আমি সবরে মিস করছি, ইয়ে করছি, তো ভালাও লাগে। আমরারও ভালা লাগে যে আমরা পাইছি, আমরা টিমটা এখন পুরা পরিপূর্ণতা পাইছে। খালি রাসেল আহমেদ ভাই। ভালা লাগে, আমরা খাট্টুশালী ভাই। তোমার লগে চুরাবাদ বা আমরা খাট্টুশালী ভাই আইয়া, আমরা কাজ করব। তখন আমরা আরো বেশি ভালা লাগবো, আমরা হিল্লোলিত হইমু, আনন্দিত হইমু, কল্লোলিত হইমু। আপনারা বেশি বেশি করে ভালা থাকবা, বেশি বেশি করে সিলেটি জুরা ছাড়া আমি একলা একলা লারি বেটিন্তর লাখান লারি বেটিন্তর, তাই নাকি? আমার সাথী বিবাহিত বিধবা। আমার সাথী নাই, সাথীর বার চাইলাম, সাথী আইলে একলগে আমরা কাম করবো, তখন আরো বেশি ভালা লাগবো। সাথী না, সাথী হারা পাখি। সাথী হারা পাখি। আচ্ছা, শাম্মী, রঙ্গিলা টিমর লগে কাম করিয়া কিলা লাগে তোমার? খুব ভালা লাগে। আগে শাম্মীর জন্মদিন গেল, শুভেচ্ছা জানাও। হয়। আর গত পরশু দিন তোমার জন্মদিন গেছে, আমরা ব্লগর মাধ্যমে আমরা রঙ্গিলার পরিবারর পক্ষ থাকি তোমারে আবারও জন্মদিনর শুভেচ্ছা। তুমি দীর্ঘদিন বেঁচে থাকো, তুমি তোমার কর্মের মাধ্যমে তোমার নিজরে বাঁচাইয়া রাখো। ধন্যবাদ। প্রত্যেকটা মেয়ের ভিতরে ভাই, বিদায় লইলিকা। যে আপনারা ভালা থাকবা বেশি বেশি আর folk song, folk song. Folk song Sylhet. তো কাটো নয় না দিবা। দেখো ডাইরেক্ট মারবা। আর ভাই কিছু। যাই হোক, আপনারা ভালা থাকবা আর folk song YouTube channel subscribe করবা, লাইক, এরপরে শেয়ার তো অবশ্যই থাকবো। আর ভালা থাকবা বেশি বেশি আর দোয়া করবা আমরা সকলর লাগি, যাতে আমরা সুস্থ থাকি, আপনারা বেশি বেশি বিনোদন দেওয়ার লাগি, যাতে ভালা ভালা কনসেপ্ট, ভালা ভালা গল্প তৈরি করি আপনাদের সম্মুখে তারা যাতে আমরা উপস্থাপন করতে পারি। সকল ভালা থাকবা, শান্তি থাকবা, সুন্দর থাকবা। টাটা। জেড ইসলাম ভাই তার নিজের চ্যানেলে কোনটা ঢুকাতে। খালি আমরা তো আমরা এই দেখেন, তাই না, আমরা নিজে কোনটা করে, আমার লইয়া আমি ধরে ক্যামেরা। আর কিছু কাটি উঠে অবশ্যই ভিডিওটা আপলোড দিয়ে দেবো। না, না, কাটাকাটি। কাটা। নাও। কাটাকাটি না। কাটা লাগতো না। এখন তুমি কও। আমি তো অত সময় ক্যামেরার পিছে থাকিয়া দেখলাম, আমরা নুরুল ভাই কিলা যে এনজয় করইন, আনন্দ পাইন। আসলে দেখা যায় ক্যামেরার পিছে থাকাটার একটা মজা আছে আলাদা। আমি আসলে বিষয়টা অখন ফিল করছি। যাই হোক, আমরা রঙ্গিলা টিম সকল আমরা এখানো বইয়া আড্ডা দিলাম। আর আমরার রাসেল ভাই আগামী 4 তারিখ আমরার মাঝে আইয়া উপস্থিত অইরা। ইনশাল্লাহ আমরার টিমটা আরো আনন্দ আনন্দ করমু সবে মিলিয়া। রাসেল ভাই আইলে আমরা আসলেও খুব আনন্দ লাগে। আমরা কাজর পাশাপাশি সবে আড্ডা দেই, আনন্দ করি, এনজয় করি। আপনারা আমরার লাগি দোয়া করবা, রঙ্গিলা টিমর সকল সদস্য লাগি দোয়া করবা, সিলেটি নাটকর লগে থাকবা। আর আমরা, বিশেষ করি আমরা রঙ্গিলা টিমর লাগি সবে দোয়া করবা। আসসালামু আলাইকুম।